మెదక్ జిల్లా మాసాయిపేట మండలంలో గల శ్రీనివాస్ నగర్ నుండి మాసాయిపేట గ్రామంలోకి వెళ్లే ప్రధాన రహదారి అండర్ గ్రౌండ్ బ్రిడ్జి కింద నీళ్లు నిలవటంతో ప్రజలకు ఇబ్బందికరంగా మారి ఉండే. ఇంతకుముందు పబ్లిక్ వేలో పెట్టడంతో ఈరోజు స్పందించారు గ్రామ పంచాయతీ సిబ్బంది. ఈరోజు దాన్ని శుభ్రం చేయడం జరిగింది. ఈ గుళ్ళు కూడా అన్నదే ఇరికినాయి, రౌతులు ఈ రౌతులు గీతులు అన్ని అన్నదే ఇరికినాయి. అప్పుడు అవి ఉండిట్లో నీళ్ళు పోలేదా ఇట్లా కింద వాటే కాకమిక కింద వాడితే నేనేం చేసామంటే అందరికి చెప్పాలి అని చెప్పి నేను తీసాక బాధ పెట్టినా అమ్ముకొని మొత్తం అన్ని ఇలా